아직 못 다 핀 꽃 한 송이, 트롯 전국체전을 통해 활짝 꽃 피워보고 싶은 반가이입니다. 트롯 전국체전의 금메달을 따게 된다면, 트롯 전국체전 전 제작진 스태프분들께 롱 패딩을 할 수 있겠습니다. 깔끔한 고음, 깔끔한 하임 아, 사랑아, 내 사랑아, 항상 내 어찌 보내랴 열심히 여기까지 달려왔습니다. 끝까지 최선을 다해서 노래할 수 있도록 끝까지 많이 많이 응원해 주시기 바라겠습니다. 감사합니다.